บุ้มถ่ายรูป สวัสดีจ้าพี่น้อง มื้อนี้ก็มาพบมาพ้อกับช่องสาวหม่องคนละมาดคือเก่าคือเดิม เพิ่มเติมคือมื้อนี้สาวหม่องสิพาพี่น้องไปตัดกล้วยหักเด้อพี่น้อง เครือหักตั้งแต่ลมพายุมาเนาะ พาพี่น้องไปตัดกล้วยกันเลยจ้า มาเด้อพี่น้อง กล้วยหักนี่ ถ่ายให้พี่น้องเบิ่งนั่นพุ้นนะ หอยมันหักนะ หัก ลมแฮง โอ้ย พี่น้อง สาวหม่องจะยกไหวบ่ เครือใหญ่ๆ พุ้นนะพี่น้อง เครือยังใหญ่เลย เดี๋ยวเด้อ ตัดเอาเด้อบัดนี้ โอ้ย ไหว ไหวอยู่ เนี่ยพี่น้อง มาเบิ่ง ใช่ พี่น้องเบิ่งไกลๆ นะ เครือใหญ่ๆ กล้วยหอมทองเนี่ยนะจ้า กล้วยหอมทองพันธุ์หยังเนาะ สาวหม่องก็บ่ฮู้คือกัน พุ้นน่ะ หน่วยใหญ่ๆ พี่น้อง เครือใหญ่ เสียดายหลาย เพิ่นบ่ทันได้แก่ดี ถ้าแก่ก็สิหน่วยใหญ่กว่านี้อยู่เนาะ วางก่อนเด้อ หนักหลาย นี่ครับ หางนกนะพี่น้องเอ้ย บ่มีหยังดอกเนาะ หางนกอีหยังดอก หางนกกระจอกตัวนี้ หางนกกระจอก กดวางเลย เดี๋ยวตัดเครือแล้วเขาก็มาตัดต้นออกเนาะพี่น้อง เฮ้ย มีแต่ปูแท้เนี่ยเนาะ พุ้นนะ กล้วยสูงสูง กล้วยสูงคักสูงแน่ ย้อนแสงบ่ เฮ็ดจั่งใดนะ มันจะเอาลงได้บ่ล่ะ โอ้ นี่นะ ต้นมันใหญ่หลายพี่น้อง ต้นใหญ่คัก มันหักลงทับทางคูสาวหม่องแล้วพุ้นนะ มันหนัก หนักคัก เดี๋ยวนี้ อันนี้ก็เป็นจั่งใดนะ อันนี้ ฟัน ซื้อผักนะ สูงไปนี่แล้วพี่น้อง ไปพัดต่อไป นี่ไง นี่ไงล่ะ ตกเลย แม่บอกน้ำมันตกแน่ โอ้ย มันบ่ทันได้เครียดนะ เดี๋ยวนะ นี่ตัวนี้ ฝนก็บ่พัด มันก็บ่ได้หัก คอนแก่ แก่พอจำบ่ม ถึงกับแก่แผด บ่มสุกคือกัน แต่มันแก่กระทางกันง่ายๆ พวกนี้ เอาเดียวเนี่ยครับ คืออีหยัง โอ้ย หนูกิน หนูเฮ็ดหางมัน พุ้นนะพี่น้อง แต่ละหวีนะ หวีใหญ่ใหญ่ เดี๋ยวก่อน เดี๋ยวก่อน เดี๋ยว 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 หาถุงก่อน เอ้ย อีหยังวะ โอ้ย มันกินได้ ของไตมันง่ายๆ จ้ะ ง่ายๆ เดี๋ยว ง่ายๆ ของไต ของเครื่องมันง่ายกว่า หนูกินกิน เอาหมดเหรอ เดี๋ยวจะให้พี่น้องเบิ่ง เดี๋ยว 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 เบิ่งงัด เดี๋ยวมันจะแตกขา เดี๋ยว เดี๋ยว โอ้ย พี่น้อง แตก พี่น้องเบิ่งหนูกินจ้ะ มันเป็นฮังหนู ปานใดสงสัยจะเป็นฮังหนูทองขาวเนาะ มันมากินอยู่นี่เนาะ ว่าบ่ เนี่ย เนี่ย คุณน่ะ ฮอยหนูกินนะพี่น้อง มันคงสิแซ่บ ปีนี้แฮงใหญ่ เดี๋ยวๆ ตัดหัวมันก่อน นี่ ตามจริงเพิ่นก็บ่ทันได้แก่ดีดอกพี่น้อง สาวหม่องตัดเพราะหยัง เพราะว่ามันหักแล้วเนาะ ท่อน้ำเลี้ยงก็บ่ได้ส่งมาเลี้ยงหน่วยเลี้ยงหยังแล้วล่ะ มันหักเคิ่งขาดเคิ่งเลยพี่น้อง ท่อน้ำเลี้ยงก็ตัดขาดไปนำ ก็เลยได้จำใจตัด แต่ว่าส่ำนี้ก็ตรงแล้วล่ะเนาะพี่น้อง เขาส่งออกนอกก็ส่ำนี้ละ พอดีแล้วจ้า โอเค หนึ่ง สอง สาม สี่ ห้า หก เจ็ด แปด เนี่ย เดี๋ยวกัน อ่ะ พี่น้องเขามานับหวีกล้วยเนาะจ้า จะได้จักหวี หนึ่ง สอง สาม สี่ ห้า หก เจ็ด แปด อุ้ย แปดหวีพี่น้อง คุณน่ะ หวีใหญ่ๆ เราทำของติดจับ ให้เบิ่ง อ่ะ โอเคพี่น้อง อ่ะ โอเค ก็ได้ตัดเป็นที่เรียบร้อยแล้วเนาะ บัดนี้เฮาก็เหลือเครือพุ้นเนาะพี่น้องจ๋า พุ้นน่ะ เหลือหลายเครืออยู่จ้า นี่เครือ ก็ฝากเป็นกำลังใจ กดไลค์ กดแชร์ กดติดตาม กดซับสไครบ์ สาวหม่องนำแน่เด้อจ้า ถ้ามักคลิปสาวหม่องก็กดติดตามให้สาวหม่องนำแน่เด้อ เพื่อเป็นกำลังใจเฮ็ดคลิปต่อๆ ไปเนาะพี่น้อง เดี๋ยวคลิปหน้าสาวหม่องจะเฮ็ดคลิปเกี่ยวกับอีหยังก็ฝากพี่น้องรอติดตามเป็นกำลังใจให้สาวหม่องแน่เด้อจ้า ขอบพระคุณทุกท่านที่เป็นกำลังใจให้สาวหม่องเสมอมา บ่ว่าแต่เพื่อนใหม่เพื่อนเก่า หรือว่าท่านผู้ชมท่านใด ติดตามสาวหม่อง กะสิเห็นสาวหม่องเฮ็ดคลิปเกี่ยวกับการเกษตรแน่ การหาอยู่หากินแน่เนาะพี่น้อง ก็ฝากไว้ในอ้อมอกอ้อมใจพี่น้องนำแน่เด้อจ้า ช่องน้อยๆ ช่องนี้เนาะ กะคลิปนี้ก็บ่มีหยังหลายเนาะพี่น้อง ก็พาพี่น้องมาตัดกล้วยเนาะจ้า คลิปหน้าพ้อกันใหม่ สำหรับคลิปนี้สวัสดีจ้า ไปละพี่น้อง ไป